ก่อนบ่ายมื้อนี้ผู้ข้าขอตัวข้าพาชมมาบริเวณงานขาวดำนายตาล เวลาวงเกิดในมื้อนี้ มื้อสุดท้ายของงานมื้อนี้ คนก็มากหน้าหลายตาได้ มางานขาวดำนายตาล ลาวงเกิด บ้านนาอ่าง ตำบลนาตาล เพิ่นก็มีผู้มีคิงอยู่ได้ แต่ว่าเมียเพิ่นตุยก่อนนะ อันนี้นายตาล ในคิวของนายตาลนะ เป็นมื้อสุดท้ายของเพิ่นในมื้อนี้ งานขาวดำนายตาล บ้านนาอ่าง ตำบลนาตาล อำเภอเต่างอย นี่คือภาพบรรยากาศในบ้านเพิ่นนะ บริเวณบ้านนาอ่าง ตอนนี้กำลังแม่ครูสวดอยู่เด้ สวดทำพิธีสิเอาสังขารขึ้นไปพุ้นละ ไปป่าช้า ไปป่าช้า เมรุ สามเมรุ มันนะ มันม่วงครับ อยู่บ้านนาอ่าง บ้านนาอ่าง บ้านนาอ่างม่วง ก็อยู่เดียวแล้วครับ เมรุเฮียงกันใกล้ๆ กันแล้วนะ คือป่าช้านากับม่วงอันเดียวกันนะ พวกสังขารเป็นลายแล้วมันในงานได้ตาม ภาพบรรยากาศ ครับ มาก็คิดว่าจะเป็นงานหลวง นาย นาย มึงก็อย่าไปเลย โลกบัวสุดท้ายเดียวหลาย วางแผนหลาย รอดเลยครับ ลงมาก่อน ป้า เรื่องมาเลย ป้า ลงมาเลย ป้า ลงอ่านไป ลงอ่านไปถ่ายก่อน ครูเพิ่นขึ้นมาเนาะ ว่าสิเอาสังขารหมอตาลขึ้นรถไปส่งป่าช้า ไอ้นุ ไปคันเดียวแล้วว่ะ เชิญด้านหน้าแล้วครับ นี่ให้สิไปก่อนก็มีได้นี่ เนี่ย ประสิทธิ์ เจ้า ไปถ่ายป่าช้า ก่อนสิเคลื่อนสังขารนายตาล ตามเกิดไปป่าช้า เมรุบ้านนาอ่าง ตอนนี้กำลังขึ้นพร้อม ขึ้นพร้อม ขึ้นไป มีรถ มีคันกัน มื้อสุดท้ายของงาน